뭐 7월인데 뭐. 우리 몇 번째 파스리를 파파이브가 3개째 아니었죠? 홀이라나라고 많은 데로 했나? 145. 아씨, 8번 쳐야 되나? 봐라. 150 봐야지. 7번이네. 나하고 거리 같아? 자, 좀 더 많이 나가죠. 커팅 때문에 긴장해야 돼. 좋아. 이제 5만원짜리 불안해. 카메라 당기니까 컴퓨터 이쁘게 써야 돼. 김재감님 수행할 차례입니다. 가볍게 스트레칭 하신 후 준비되면 시작하세요. 오우, 저 친데요? A 할 때부터 좋은데 오른쪽 튄다. 내려와. 오, 속도 봐, 속도 봐. 너 이제 속도 줄이고. 더 와도 되는데. 이거 버디 찬스네. 다 버텼는 뭐. 오빠, 쓰리님 퍼팅할 차례입니다. 아침 4컵. 왼쪽으로 4컵 받습니다. 오르막 감안하세요. 이제 저거 슬슬 적응해도 됐는데 적응이 안 되네. 아이씨. 어려워. 퍼팅 이어서 하세요. 좌측으로 1컵 반 받습니다. 이거 너가 어떡하자. 이거 누구 못 깨졌더니. 윤재감님 퍼팅할 차례입니다. 저는 오른쪽으로 반컵 정도 갔어요. 오르막 보세요. 방법 ready. 그쵸, 알았어요. 나도 잘하는 것 같긴 한데.